హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ నల్ల ఉసిరి. దీనికి ఇట్లా పూలు ఉంటాయి. ఇది దేనికి యూజ్ అంటే దగ్గు ఘోరంగా విపరీతంగా వచ్చి తగ్గకపోతే దీన్ని కాండము కోసి కట్ చేసి కాల్చి దాన్ని నీళ్ళలో కలిపి తాగితే మీ దగ్గు మొత్తం పోతుంది. మీ ఘోరంగా దగ్గుతున్నారు అనుకో, వితిన్ 2-3 డేస్లో మీ దగ్గు పోతుంది. 2 or 3 1 వీక్లోనైనా పోతుంది. దీని ముందు ఏ పారాసిటమాల్ దగ్గు టాబ్లెట్ అయితే పనికిరాదు. ఇది నల్ల ఉసిరి. దీనికైతే ఇట్లా కాయలు అయితే ఉంటాయి. అవపడుతుందా? ఇది ఫ్రెండ్స్, దీంతో దగ్గు అయితే తగ్గుతుంది. ఓకే, థ్యాంక్ యూ.